신난다 신난다 하니야 너의 그 오바가 아빠가 얼마나 고파했는지 모르겠다 천원에 말이야 신난다 신난다 만세해야지 만세 왜 그만해 왜 여기 앉아있어 위험해 신난다 해 세연아 위험해 위험해 넘어진다 이게 천원짜리야 천원짜리 천원짜리 딴딴딴 하지 말라니까 예린아 참 말 안 듣지 이제 끝이야 엄마아 안해줘 천원짜리 이제 손없음 아빠나 타자 아빠 타라 타서 보다니게 전화 컷터 엄마 탄다 아빠도 탄다